హలో ఫ్రెండ్స్, వెల్కమ్ టు మమ్మమ్ ఛానల్. ఈరోజు మన మమ్మమ్ ఛానల్లో స్పెషల్ ఏంటంటే గోంగూర చికెన్. ముందుగా దీనికి కావాల్సిన పదార్థాలు ఏంటో చూద్దాం. గోంగూర 1 కప్ ముందుగా కడిగి పెట్టుకున్నవి. చికెన్ 1 కప్ 300 గ్రామ్స్ తీసుకున్నాను, ముందుగా కడిగి పెట్టుకున్నది. చాప్డ్ ఆనియన్స్ 1 కప్, టొమాటో ప్యూరీ 1 కప్, జింజర్ గార్లిక్ పేస్ట్ 2 టేబుల్ స్పూన్, కొరియాండర్ పౌడర్ 1 టేబుల్ స్పూన్, ఆయిల్ సరిపడినంత, పసుపు 1 టేబుల్ స్పూన్, కారం 2 టేబుల్ స్పూన్, సాల్ట్ సరిపడినంత, క్యూమిన్ సీడ్స్ 1 టేబుల్ స్పూన్, గ్రీన్ చిల్లీ 3 తీసుకున్నాను, కట్ చేసి పెట్టుకున్నవి, కొత్తిమీర కొంచెం. ఇప్పుడు తయారు చేసుకునే విధానం చూద్దాం. ముందుగా మనం కడాయి పెట్టుకుందాం. కడాయి పెట్టుకొని ముందుగా ఈ గోంగూర ఆకులను తీసుకున్నాం కదా, ఇప్పుడు స్టవ్ వెలిగించుకుందాం. స్టవ్ వెలిగించుకున్నాక కడాయి కొంచెం వేడైన తర్వాత 2 టేబుల్ స్పూన్ ఆయిల్ వేసుకుందాం. వేసుకున్న తర్వాత ఇక్కడ ముందుగా కడిగి పెట్టుకున్న ఈ గోంగూర ఆకుల్ని ఈ కడాయిలో వేసుకుందాం. వేసుకున్న తర్వాత ఇలా మూత పెట్టుకొని 2 మినిట్స్ తర్వాత మళ్ళీ చూద్దాం. మధ్య మధ్యలో ఇలా మూత తీసి కలుపుకుందాం, లేదంటే కిందనే మొత్తం అయిపోయి పైన అంతా అవ్వకుండా ఉండిపోతుంది. మళ్ళీ మూత తీసి ఒకసారి కలుపుకుందాం. చూడండి ఎంత ఆకులు వేసుకున్నామో మనం, చాలా తక్కువ అయిపోయింది క్వాంటిటీ. ఇంకా అయిపోవచ్చింది, ఒకసారి మూత తీసి చూద్దాం. దగ్గరగా అయిపోయింది కదా. ఇంకా ఇది ఒక జార్లోకి తీసి బ్లెండ్ చేసుకుందాం. ఇది కొంచెం చల్లగా అయిన తర్వాత మనం బ్లెండ్ చేసుకుందాం. అందాక జార్లోకి తీసుకొని ఉంచుకుందాం. ఈలోగా మనం చికెన్ బాయిల్ చేసుకుందాం. ఇప్పుడు ఇంకొక కడాయి తీసుకొని స్టవ్ ఆన్ చేసుకుందాం. స్టవ్ ఆన్ చేసుకొని ముందుగా కడిగి పెట్టుకున్న ఈ చికెన్ని ఈ కడాయిలో వేసుకొని దీంట్లో కొంచెం 1 టేబుల్ స్పూన్ ఆయిల్, వన్ టేబుల్ స్పూన్ పసుపు, 1 టేబుల్ స్పూన్ కారం, 1 టేబుల్ స్పూన్ సాల్ట్, కొద్దిగా వాటర్ పోసి బాయిల్ చేసుకుందాం. మూత పెట్టుకుందాం కాసేపు. మధ్యలో ఒకసారి మూత తీసి కలుపుకుందాం. చూడండి, ఈ చికెన్ బాయిల్ అవ్వాలి, ఈ వాటర్ అంతా దగ్గరికి అయిపోతుంది. మళ్ళీ మూత పెట్టుకుందాం. ఈలోగా మనం అది కూల్ అయి ఉంటుంది, అది మనం బ్లెండ్ చేసుకుందాం గోంగూర ఆకుని. ఇందులో కొంచెం వాటర్ వేసుకుందాం. బ్లెండ్ చేసుకుందాం. ఇంకొంచెం వాటర్ వేసుకుందాం. మెత్తగా కొంచెం
కచ్చా పిచ్చాగా బ్లెండ్ చేసుకుందాం. ఇప్పుడు మనం బ్లెండ్ చేసుకున్నాం కదా, ఆ గోంగూరని ఒక బౌల్లోకి తీసుకొని సైడ్కి పెట్టుకుందాం. ఈలోగా చికెన్ ఏమైందో ఒకసారి చూద్దాం. ఆల్మోస్ట్ చికెన్ అంతా ఉడికిపోయింది. ఇంకొంచెం 2 minutes ఉడికితే సరిపోతుంది. మళ్ళీ ఒకసారి మూత పెట్టుకుందాం. 2 minutes తర్వాత చూసారా, వాటర్ అంతా దగ్గరగా అయిపోయింది. ఆల్మోస్ట్ చికెన్ అంతా బాయిల్ అయిపోయింది. ఇప్పుడు స్టవ్ ఆఫ్ చేసుకుందాం. ఇప్పుడు వేరొక కడాయి పెట్టుకొని స్టవ్ ఆన్ చేసుకుందాం. స్టవ్ ఆన్ చేసుకొని కడాయి వేడెక్కిన తర్వాత 4 or 5 tablespoon ఆయిల్ వేసుకుందాం. వేసుకొని ఆయిల్ వేడెక్కిన తర్వాత వేడెక్కిన తర్వాత 1 tablespoon క్యూమిన్ సీడ్, కొంచెం ఆనియన్స్ వేసుకొని కలుపుకుందాం. ఆనియన్స్ కొంచెం ఇలా కలుపుకుందాం. నెక్స్ట్ ముందుగా కట్ చేసి పెట్టుకున్న గ్రీన్ చిల్లీ వేసుకుందాం. వేసుకొని కలుపుకుందాం ఒకసారి. ఇది కొంచెం బ్రౌనిష్ వచ్చిన వరకు ఫ్రై చేసుకుందాం. అంతవరకు మూత పెట్టుకుందాం కాసేపు. ఇప్పుడు ఒకసారి మూత తీసుకొని కొంచెం ఫ్రై అయ్యాయి కదా, దీన్ని ఒకసారి కలుపుకొని దీంట్లో కొంచెం జింజర్ గార్లిక్ పేస్ట్ వేసుకుందాం. 2 tablespoon వేస్తున్నా జింజర్ గార్లిక్ పేస్ట్. వేసాక ఒకసారి కలుపుకుందాం. ఇందులో ఈ పచ్చిదనం పోయినంత వరకు మనం ఫ్రై చేసుకుందాం. ఇది ఫ్రై అయిపోయింది ఆల్మోస్ట్. ఇప్పుడు మనం ముందుగా పెట్టుకున్న టొమాటో ప్యూరీ వేస్తాం. దీన్ని కలుపుకుందాం. ఇలాగా దీని పచ్చిదనం అంతా పోయి ఆయిల్ పైకి తేలినట్టు ఫ్రై చేసుకుందాం. ఆయిల్ అంతా పైకి తేలినట్టు ఫ్రై అయిపోయింది కదా, ఇప్పుడు ముందుగా బాయిల్ చేసుకున్న చికెన్ ఇందులో వేసుకుందాం. కలుపుకొని ఇందులో కొంచెం సాల్ట్ సరిపడినంత వేసుకుందాం. కొంచెం కారం, పసుపు ఆల్రెడీ చికెన్లో వేసుకున్నాం కదా, సో మనకి పసుపు అవసరం లేదు. ఇది కొంచెం మళ్ళీ ఫ్రై అయిన తర్వాత 5 minutes ఫ్రై అయిన తర్వాత నెక్స్ట్ గోంగూర వేసుకుందాం. 5 minutes ఫ్రై అయిన తర్వాత మనం ముందుగా బ్లెండ్ చేసుకున్నాం కదా గోంగూరని, ఆ గోంగూర బౌల్ ఏమో ఇందులో వేసుకుందాం. ఒకసారి కలుపుకుందాం. ఒక్క 2 minutes ఫ్రై చేసిన తర్వాత కొంచెం వాటర్ వేసుకుందాం. 2 minutes ఫ్రై అవని 2 minutes ఫ్రై అయ్యింది కదా, ఇప్పుడు మనం కొంచెం వాటర్ వేసుకుందాం. వాటర్ వేసుకొని కొంచెం హై ఫ్లేమ్లో పెట్టుకుందాం. పెట్టుకున్న తర్వాత
ఇప్పుడు ఉడుకుతుంది కదా, ఇందులో కొంచెం గరం మసాలా వేసుకుందాం. ఇప్పుడు కొంచెం కొరియాండర్ వేద్దాం, కొరియాండర్ పౌడర్. ఇలా కలుపుకొని కాసేపు మూత పెట్టుకుందాం. ఒక 2 minutes సిమ్లో పెట్టుకొని మూత పెట్టుకుందాం. ఒకసారి మూత తీసి కలుపుకుందాం. ఈ వాటర్ అంతా దగ్గరికి అయినంత వరకు మనం ఫ్రై చేసుకుందాం. ఇప్పుడు ఈ వాటర్ అంతా దగ్గరికి అయిపోయింది కదా, ఆల్మోస్ట్ అంతా కుక్ అయిపోయింది. ఇప్పుడు ముందుగా మనం చాప్ చేసి పెట్టుకున్న ఆనియన్స్ ఇందులో కలుపుకుందాం. మన గోంగూర చికెన్ రెడీ అయిపోయింది. ఇప్పుడు మనం సర్వింగ్ బౌల్లోకి తీసుకుందాం. ఇప్పుడు మనం రెడీ అయిన గోంగూర చికెన్ని ఒక సర్వింగ్ బౌల్లోకి తీసుకున్నాం. ఇది రైస్లో కలుపుకొని కనుక తింటే చాలా చాలా టేస్టీగా ఉంటుందండి. మీరు కూడా ఈ రెసిపీని ట్రై చేయండి, తినండి. అండ్ మీకు మా గోంగూర చికెన్ కనుక నచ్చినట్లయితే మా వీడియోని లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోండి. మళ్ళా మనం నెక్స్ట్ వీడియోలో కొత్త రెసిపీతో కలుద్దాం. థ్యాంక్స్ ఫర్ వాచింగ్. Stay tuned to Mammam channel.